မိသွေးလုံးများတိုက်ခန့်ရဲ့အပေါ်ဆုံးထက်ဖြစ်တဲ့လေးတက်ကနေမြေပြင်ကိုငုံကြည့်တဲ့ခါတိုင်းမကောက်သူမိသွေးလုံးနေတာအမြင်မြင်ရတယ်မိသွေးလုံးနေဆိုတာကမိသွေးဆိုင်ကမိသွေးအကျိုးအကျေးပြုဆပြင်းတောင်းတွေကိုဈေးပေါ်ပေါ်နဲ့ဝဲအိမ်ရောက်တော့နည်းနည်းကြီးတာတွေကိုခြေပြီးထမင်းရည်နဲ့ရောအဲ့ဒါကိုမှလက်တွင်တဆုပ်စာလောက်ကဲ့ကဲ့ယူပြီးလက်ထဲတင်တန်နစ်ဘောလုံးစာလောက်လုံးဒါကိုမှနေပူပူမှလှမ်းအဲ့ဒါမကောက်သူတို့အိမ်ကထင်းမီလောက်စားပါမကောက်သူကမိသွေးလုံးတွေဟာတာယိုးနှစ်ခမ်းမှအမြဲတမ်းရှိတယ်မကောက်သူကမိသွေးလုံးတွေခြောက်လို့ရုတ်တဲ့ခါရုတ်တိမ့်တဲ့ခါတိမ့်တာရှိသလိုမယုတ်မသိမ့်ပြစ်ထားတာလည်းရှိတယ်မိသွေးမှုန့်ရှိနေလို့ကတော့နောက်တစ်နေ့လုံးပြန်ရောရက်ွက်လူကြီးကိုတာပြောကမကောက်သူမိသွေးလှမ်းတာတွေ့ရင်နင့်မလဲလူဘဝမိသွေးလုံးဖို့ရောက်လာတယ်လို့ပါလားဟာလို့အမေပြောတတ်တယ်ပြောလဲပြောစရာမိအိုးဟောင်းတစ်လုံးထဲကမိသွေးကြီးမိသွေးမှုန့်နဲ့ထမင်းရည်ရောပြီးသားကိုနှောက်ရပါများလို့မကောက်သူကြည့်လိုက်ရင်တကူလုံးမဲမဲကျုပ်လို့မျက်နာမှာရောစပင်မှာရောလက်တွေမှာရောတခါတလေထမင်းအင်းကြီးတွေမှာလဲအိုမဲချင်းရိုက်နေတာများအကွက်တောင်မပေါ်ဘူးဒီမြင်ကွင်းကမနဲ့တိုင်းအပေါ်ကစီးမြင်နေကြတခါတလေကျမကအပေါ်ဆုံးတဲ့ရန်တာကနေငုံကြည့်ရင်မကောက်သူကိုလှမ်းစတယ်မကောက်သူမိသွေးတွေများလာကြည့်လားဘယ်နှလုံးရပြီလဲကျမကမေးရင်မျက်လုံးမေးမေးကလေးနဲ့မော့ကြည့်တတ်တယ်မော့ကြည့်တာကမကောက်သူနဲ့မတည့်တဲ့မိန်းမတွေကများတော့ဘသူများပါလိမ့်ဆိုတာသိကြအောင်ရင်ကြည့်လိုက်တာပါမတည့်ဘူးဆိုတာကမကောက်သူကမတည့်တာပါသူစိတ်ထဲအချိုးမကြဘူးထင်ရင်သူတကားကိုရန်လှုပ်ချင်တဲ့ညင်ကလေးရှိလေတော့မကောက်သူကတချို့ကခက်ကင်းကင်းနေကြတယ်မကောက်သူစိတ်မမှန်တာသိကြတာလည်းပါပါတယ်တခါများမိသွေးနေတဲ့မိအိုးမမဲကြီးရိုက်ခွဲနေတာကိုကျမအပေါ်ထက်ရန်တာကလှမ်းမြင်လိုက်လို့အချိုးချောင်းသိချင်တာနဲ့လှမ်းပြီးတော့ကျမကိုမော့ကြည့်ရင်ဖြေတယ်မွေးဝင်နေလို့ဆရာမရဲ့တော်ကြီးမွေဟောက်ကြီးပါမိသွေးတဲ့မြုပ်နေလို့အိုးရိုက်ခွဲပြီးအကောင်လိုက်ဆွဲထုတ်ပြရတဲ့လက်မောင်းလက်ယုံလောက်အကောင်ကြီးဆရာမရဲ့မမတော့မွေကတေပေါ့ရိုက်သက်ပြလိုက်တာစီစီကိုကြည့်ကြရောမထူးဘူးဆိုပြီးအိုးပါရိုက်ခွဲပြလိုက်တာဟုတ်လေသလားမဟုတ်လေသလားမပြောတတ်ပါဘူးမကောက်သူစီကအဲ့တလို့ထူးထူးဆန်းဆန်းနေလဲကြားရလေးရှိတယ်တခါတော့မကောက်သူတို့အောက်ထက်အခန်းစီကအော်တယ်ညီးတယ်ညီးကြားလို့မေးကြည့်တော့မကောက်သူရိုးရာနဲ့ဝင်ပူးတာတဲ့။ဘာနဲ့တုံးဆိုတော့လေးချုံမောင်နဲ့တဲ့။နဲ့ဝင်နေနေကမကောက်သူတောင်းချမ်းလိုက်တာမပြောနဲ့တော့။တိုက်ခန်းအောက်ထက်ရှိကမြေတလင်းမှာလူလိုက်လှိမ့်လိုက်အော်လိုက်ဟစ်လိုက်ကျိန်းလိုက်ဝါလိုက်။ငါ့အမြပေါ့ပေါ့မှတ်လို့ရှေ့နေမရရောကတိကမရရောကုမ္ပဏီမရရောသတိထားထားကြဟိတ်။ကြည့်လို့မရဘူးကွယ်နော်။အရှင်လက်လက်မြေမြို့သွားမယ်ဗာမှတ်တတော့ဟင်းဟင်းကျမကအခန်းချင်းကရက်ကမရှမ်းမကိုမေးကြည့်ရတယ်ဒီလိုအော်နေတာကနက်ကအော်တာမဟုတ်ပဲနက်ဝင်တဲ့မကောက်သူကထွင်ပြီးအော်နေတာအလုံးကသိကြပေသည့်အကျိုးကြောင့်ဗာမှန်းမသိရလို့မေးကြည့်တာပါရှင်းနေမရဆိုတာကရှင်းနေကိုပေါ့ကြိုင်မိမကိုပြောတာကတိကမရဆိုတာကတိကဥကြော်စိန်မောင်မိမကိုပြောတာကုမ္ပဏီမယားဆိုတာကကုမ္ပဏီမှာလှုပ်လှုပ်တဲ့မောင်မောင်တမိန်မခင်နှင်းဦးကိုပြောတာ။ဘာဖြစ်လို့တော့မကောက်သူနဲ့မတည့်ကြလို့လား။မကောက်သူကသူ့မျက်စိတည်းမတည့်အဲ့ဒါလို့စောင်းနေကြဆရာမရဲ့မယူမကောင်းဆိုတော့အခက်သားပဲ။တလောကကျမကိုစောင်းသေးတာ။ရှမ်းမတော့ရှမ်းမတော့ရှက်နဲ့နဲ့တိုက်လိုက်ရအောင်ပဲတဲ့။ဘာရဲ့မဟုတ်ပါဘူး။ဒီကလေးကလေကအစင်မကောက်သူနဲ့တွေ့ရင်ကျမကပဲစပြီးပြုံးပြရတယ်။ကျမကိုတော့ဆရာမတဲ့ဘသူကပြောထားလို့လည်းမပြောတတ်ဘူးဆရာမဘိုးအုပ်ရေးတာဆိုတဲ့ကျောင်းဆရာမလှုပ်စာမလောက်လို့လားတဲ့ကလေးတွေကျူရှင်ပြစားပေါ်တဲ့ထင်ရတယ်ပြောနေပေမဲ့ပြုံးပြီးနားထောင်ပေးနေရတာပါမတော်ကိုပါနဲ့အချောင်းပြပြီးရောတုံမှဆိုးရသေးတာကလားကျမကိုတော့မျက်စိစပယ်မွေးဆူးတဲ့ထဲမတည့်ဘူးနဲ့တူပါရဲ့ကျမကြောင်ကစပိန်နဲ့ပြန်လာလို့တာယိုးကြီးရောက်ရင်မကောက်သူကစီးချိုနေကြတာယိုးဘော်ကနေတိုက်ခန်းအနေနဲ့ဆင်းတဲ့လမ်းကဇောက်ထိုးကြီးဆိုတော့စပိန်ထိမ့်ပေးတာပါ
ကျမလမ်းအောင်ဝင်လာတဲ့မုံကလေးပါလေးပေးရင်ခလေးတွေကတော့လွတ်လိုက်တာလားလှုပ်သေးတာပါမကောက်သူကိုအားကိုးရတာဈေးဝယ်တဲ့ခါတွေမှာပါကျမတို့တိုက်ခန်းတွေကဈေးနှစ်ဈေးချားမှရှိတာဆိုပေသည့်တောင်ဘက်အေယာချွန်းဈေးကလည်းလှမ်းနေမြောက်ဘက်မိုးကောင်းဈေးကလည်းမနည်းဘူးတခါပလင်ဟင်းချက်စရာလေးပါလေးလို့ရင်ချက်ချင်းထသွားဖို့ဆိုတာမလွယ်ဘူးဂျာမျိုးဆိုရင်မကောက်သူကိုခိုင်းရတယ်မကောက်သူမဟင်ကတပွဲစားခဲ့ရင်ခြေလန်းကျဲကြီးနဲ့တလွားလွားသွားတော့တာပါဈေးသွားမှန်သိလို့ဘေးခန့်နေရပါဈေးမှရင်မှားတဲ့ပတ်စံတွေကပါမဟင်ကတပွဲစီထက်စားသေးတာဆိုပါတော့၃ယောက်မှရင်၃ပွဲစားတယ်တချို့ကမမှားရဲကြဘူးပေါ့ဈေးမှရင်ကျမကမဟင်ကအရင်စားပြစ်လိုက်တာပဲမစားစီခြင်းမမှားချားနဲ့လင်တော့ဆရာမရဲ့တခါများခုနှစ်ယောက်စုမှသာဈေးတဲတင်မဟင်ကခုနှစ်ပွဲဇက်တိုက်စားပြစ်လိုက်တာဈေးတဲကမိန်းမတွေတောင်အံ့ဩတယ်မကောက်သူကမဟင်ကတော်တော်ကြိုက်တာပဲကြိုက်ပရွာမှာတော့စားမှမစားရတာမလေးရောက်မှစားရတာမကောက်သူကဘေးရွာကတော့မြင်းချံတောင်ဘက်တမာကုန်းရွာကဒါကြောင့်ထင်ပါရဲ့မကောက်သူစကားပြောရင်တဲတွေတာတွေပါတတ်တယ်ကျမလည်းမြင်းချံသူပဲမကောက်သူရဲ့ဆိုတော့ဆရာမတို့ကဘော်ကျော်နေနေမှာပါကျမတို့ကတော့ရေငန်အကောင်းလုပ်တော့ရတဲ့အရက်တဲ့ဘော်ကျော်ဆိုတာမြင်းချံမျိုးပေါ်မှာအခန့်သားနေရသူတွေလို့ပြောတာပါတခါတလေအောက်ဆုံးမြင်းညီတဲ့ကုံဆုံဆိုင်ကငရုတ်သီးမုံကလေးတစ်ထုပ်ကြာညုကလေးတစ်ပလင်းလိုချင်ရင်အပေါ်ဆုံးလေးတဲ့ရန်တာကနေခါကုန်းပြီးဈေးဆိုင်ကိုအော်အားတဲ့အခါရှိတတ်တယ်ကျမဈေးမှတန်ကြားရင်ကုံဆုံဆိုင်ကမိန်းကလေးတစ်ယောက်ထွက်လာပြီးဆရာမဘာလိုချင်လို့တော့မင်းနေကြကျမကဘာတဲ့ဆိုရင်အပေါ်တဲ့ချစ်တက်ပြီးတယ်အပေါ်ရောက်မှပတ်စံရှင်းရုံပါလေးတက်ကဆိုတော့တစ်ခေါက်ဆင်းနှစ်ခေါက်ဆင်းလောက်ကအကြောင်းမဟုတ်ပေသည့်သုံးလေးခေါက်ဖြစ်လာရင်မဆင်းနိုင်တော့ဘူးတစ်ခါလေကြတော့ကုံစုံဆိုင်ကဟုတ်ကဲ့လာပို့မယ်ဆိုပြီးတက်မလာတာလည်းရှိရဲ့ဈေးဆိုင်လူကြရကအယောင်အပြုတ်အအံ့အတော်နဲ့မိကြတာပေါ့လေဒီလိုဖြစ်ရင်အောက်ထပ်မှအမြဲရှိတဲ့မကောက်ထူကိုအားကိုးရတယ်မကောက်သူရဲ့ကလေးမတွေမိသွားပုံရတယ်ကျမဈေးမှထားတာလေသွားပြောပေးစမ်းပါဆရာမမှားတာကြုတ်ကြားသားပဲမြုပ်တီချက်မုံတထုပ်မြေပဲဆန်တစ်ဆယ်သားမို့လားကောက်မတွေကဟီလာထနေကြတာဆရာမရဲ့ဘာမှမဟုတ်ဘူးကောက်လေးတွေဈေးလာဝယ်နေလို့မိတာအော်ကြီးဟစ်ချေပြောနေလို့ကျမမှမျက်နှာပူရသေးတာပါမကောက်သူကစစိုးဆက်ဆက်ဆိုတော့မှားတာတွေကိုယ်တိုင်လာပေးတာများလည်းရှိပါတယ်တကယ်တော့ဈေးဆိုင်ကကလေးမတွေကရိုးရိုးအေးအေးလေးတွေပါမအားရှာကြလို့လားမပေးကြတာကျမသိတယ်မကောက်သူရဲ့ကလေးမတွေလာပေးပါတယ်အောက်ထပ်ဈေးဆိုင်ကိုတစ်ခေါက်ကနှစ်ခေါက်မဆင်းနိုင်လို့ပါရှင်အားများနာပါရဲ့မကောက်သူတို့ကြတော့လေဖက်ရွက်ကလေးကြလို့ပေါ်ပါလိုက်တာကျမကမြှောက်လုံးကလေးနဲ့ချီကျူးရင်ကျုပ်တို့က16ခေါက်လောက်စင်ကြီးတက်ကြီးလောက်တာတော့မမောပေါင်တော့တဲ့ပြောသေးတယ်ကျမကလှုပ်နေမှနေကောင်းတာရဲ့တဲ့လူမထူရင်တော့စိတ်ကထူတာနဲ့လူကကုန်းထတာတဲ့ကျမတို့လေဆရာမတို့ကငိမ့်စားတာကျုပ်တို့ကလှုပ်စားတာဆိုတာလဲပါရဲ့မကောက်သူတက်လာရင်တရင်ဆုံးပါလာတယ်လို့မကြားဘူးတာတွေလဲကြားရတယ်ကျုပ်တို့အောက်ထက်ကကုမြမောင်တို့သုံးလေးယောက်ကဖျားလူကြီးလှုပ်ပြီးဂုံးထိတ်ကဇီတီဟောင်းပြင်ကြမလို့တဲ့ကျုပ်ကအိမ်မက်ရပြီးသားဂျင်းတို့ကဖျားပြင်ကျင်တာတော်တော်ရဲ့ဌာပနာဖောက်ချင်ကြတာလေအသာနေဂျင်းတို့ဖျားငုတ်တို့ကတိုက်ဆောက်မှုမျိုးလိမ့်မယ်နာသာချောင်းတော့ကြော်အေးမရတောင်းခင်ရှိတော့ဘူးလေငကိုကလေးကကောင်မအချိုးမကျတာကျုပ်ကသိသားပဲသူတို့ရင်အလုလာလုတဲ့ပျံကောင်မြမောင်နဲ့လိုက်ပြေးတာဆရာမရဲ့ကြော်အေးကလိုက်ရှာတော့ညာခွဲဘက်မှာတွေ့တဲ့တလုံးမတို့အခန်းမှာဖဲဝိုင်းရှိတယ်ကျုပ်တောင်ဂျားပေါက်သွားထိုးတာနှစ်ရာရှုံးသေးတာကျုပ်ကလာမထိုးနဲ့တဲ့လူအုံဝင်ထွက်တာကြည့်ပြီးတရက်တတောင်းပေးမတဲ့ကျမတို့အိမ်ကိုမကောက်သူရောက်လာရင်တခုမဟုတ်တခုလှုပ်ပေးသွားတာကြည့်ပဲ။ပဲစင်ညစ်တော့လဲအဟုတ်။တစ်စလုံးစားကိုခဏရဲ။တောက်ရည်ဦးတွေရေဖြည့်တော့လဲအဟုတ်။တပြက်စီယူပြီးပိုးမြင့်နေလဲတော့လဲပြောင်းလို့။ကျမကမိသွေးလုံးနာတွေးလို့ရောင်းစားရလားဆိုတော့အိမ်သုံးနာတဲ့။မိသွေးကမဆိုင်နိုင်တော့ချွေတာရေးမိသွေးပေါ်ဆီယာမရဲတဲ့။မကောက်သူကိုကြီးလိုက်ရင်ကွင်းထဲကစားချောင်းရုပ်လို့ပဲအမြဲတမ်းခြောက်တွေ့နေရပါစပင်နေရ6တရောင်းနေုံမကမဖီးမတင်နာများတော့ချက်တောင်တဲနေပါပြီ။နရွက်တော်စီတဆူဆူနဲ့
ยูกะบาบิโลซีเดียวจานี่ดาเลยสรว่าซาอูซีแท้ท่าดาเด้ข้าวจะแช่งไก่เองทำมาหมูน้าจะแช่งไก่เองซีดาแท้เปล่าเด้สรุแท้ดาเด้อะกูเราไม่แท้เองไก่ลาลูซีอเมียแท้ท่าอะไรลูเลยเปล่านี่ดีดาบะนักเอาดูเย่อเมียเราไม่แท้บ้านเนี่ยข้าวไก่น้าไก่เองซีซาเปล่าบ้าเอ้จู่ก่อนนับพาจีเจ้าเองเช่าเองพี่เด้นับพาจีสู่วังซีแท้อะดาเสียไหม จะมาเลยบ้านเสบียวมันนำมาตีหรอเปล่าแม่ข้าวถูกคลีคนยามุยทารามามุยเดียมยาอภัยเจเนปีคนยาลงแต่มีจีสุลูแอนออยอะไรจะมาอยากจะรีบไปก้าวมาบ้านเนาะฉันพูดกันยาราปอสุรอมาปาลุเลยเป็นเนมามีบ้างเนี่ยนิงลีดียาตีลาฉันว่าเป็นเล็บจะตาเบ็ดเลยคลีมุยเดจางอยากเปลี่ยนนอเลยแต่น้าเสียเลยก้าวยี่เสียเลยก้าวหูจะมาทำมีจีคนยามุยได้จะมีรถทัวร์บ้าเป็นแม่ข้าวถูกเยสุรอ จริงๆมีหน้าจีพี่เนี่ยเปล่าเนี่ยเจ้าเพียงเป็นลมมวยแกไม่นำมันตีบ้าบุแต่มีจีสองหัวเราอยู่อาพี่อาบุไอตัวจีนในอยู่อาช้าก็เสียมามวยละไม่แน่โมเลนเอาคลีไปไปกูอยู่อากูเปลี่ยนลาลาไปแล้วกลับมาจ้ารอขยูเสียขยันจริงดีสุดตรงมวยละนั่นเป็นตัวเป็นมามวยละบ้าเลยไม่มีบีช่วยกันแกไปกับสองกูคุยมวยละนั่นเป็นลิมมาก้า ที่ลูกพี่นี่ลงมาจะมากับเมียลงจีบอยู่ท่ายาดีได้ปะที่ลูกพี่ห้องลาจีลาสุริมีนากาเลยแข่งท่ายาดีเลยจะเนี่ยเป็นลูกเจ้ามาเข้าถูกพี่อะไรตรงสุรมุ่ยลงอ่ะแต่บอกขอจาราบาโตปีเดเดียวยาวจะลูกได้งานลาลูเป็นลาวเข้าเข้านี่ก็รออัตุอาอาพี่ยังไม่หามหอบุลูสุยากาเข้าถูกพี่ลาลาเด้ มาเข้าถูกกางอ่ะแต่บอลลูลาสุรเพียร์ละกางแต่บอลมาโรงเสียไม่เป็นสันนิษฐานเนี่ยแต่เนี่ยชิบบอบาสิสุรนั่นไม่เนี่ยจงมีปีกอะไรเด็กเข้าถูกกูเข้าถูกขอใจอยากที่อยู่ที่มาเข้าถูกพี่ยาโย่เด็กมาเข้าถูกเนี่ยจะมาได้แค่มานี่แกอยากตะไคร่จงแกจุกแกอะไรดีปอลีจะมาเปลี่ยนแกตลอดไป มาเข้าถูรู้ว่าจะมารู้นี่จะได้แค่เอาสมยินยิ่งจะมานี่จ้าระบะจีไลน์ได้แค่เนี่ยนี่เดมสิบูแต่เพียงแบบมีกวนละมาจีทวันนี้รำยาเลยเจ้าบูดารอได้แค่เนี่ยนี่อะไรมองรู้เลยมาเข้าถูรู้ว่าที่ได้แค่มาแค่นี้จ้าบาบิสุกเรียนนี่จ้าตุรีบะโอนาเดสุดีนาเดสุดจู่จอดเนี่ยนี่จ้าตุรีโอเพช้าบีเจ้าบอกมาใจบอดูสิเสนทูเดินไล่ลอยยาวลาจ้าตุรีสุร นักว่าในแกจ้าตัวลูกมีจีบอดได้ทุนยาเลยเพราะว่าเราไม่แม่จ้าบุเพราะว่าดีดีลูกช่วยช่วยลาสู้ใจยากาไม่ยอมเลยแม่ใจบอดจะใจยาโรแต่สู้จะสีเดียร์นี่กูยังจ้าไปเองตัวลูกเนี่ยสู้กันนี่สิยิ่งจ้างวยกันเลยเพ่ตัวใจยากาใจแข็งไปจ้าไปแม่อเมียสู้ว่าใจแข็งนี่กูสิเลยยาบาบิสุกเลยกะยาเดลเอาเนี่ยเลือดเลือยยาวซาไล่จ้าลูกกระสินกับยาพิจารามยาเลย ที่เราเนี่ยเป็นสัญชาตญาณเวทาลายเส้นเส้นเปลี่ยนยาวไล่เนี่ยสีกาเลยยาโย่นักกูมูลาดมาเรียกมียาไม่พิสลางวินเนี่ยได้แค่บอกว่าเส้นเปลี่ยนยาดมียาลาบ่มาเข้าถูรมีตาสุวารอเจ้าแค่ไหนตุรีเดียบาลุเทมาเย่จะมารู้ได้แค่เวทีที่สี่นี้จ้าเลยเชื่อลุเนเนเรกาจะเอ็นดาวบ่จะมารู้ว่ายังกูขอจะที่ยาเจ้มันจะเลยขอลีเจ้มาเวนี้จ้าราสุรอมาเข้าถูรเนี่ยก็จ้าเนี่ยแท้จ้าเลย จะมาทำยินดีได้กูจ้างกี่สามสี่เป็นสิงเกียร์ได้ยอมาเข้าถูรู้เนี่ยกูลูลูสีละอ่อนนักแข่งจะแข่งมันนี่เกียร์ได้ยอมสุรอมาเข้าถูรู้จะดูเนี่ยกูจุยลงจุยตะไคร้เขียนตัวเรียบมาเข้าถูเสียพ่อใจยัดดีส่วนจะมารู้อะไรเช้าเนี่ยอะไรบ้างมาเข้าถูพ่อวิส่วนที่ตาเร่เนี่ยลงใส่จีเน่ภาษาเกาหลีมันจะยุติลดตัวบัวตัวบัวพี่นี่รอดะไอ้ตัวลูกยัดส่วนเองสารลูกจีกูตาพี่ก็ร้องเช้าเนี่ย เสี่ยมันเนี่ยเขาถือว่าเอาหนำกามูเจ้าตัวนี้อาจจะอยู่ในนิเกจาราสุรติดาบ่ตัวอย่างจานเนี่ยเจ้าเนี่ยมิวจะใส่การนินจาเมสวิจจาราโรแต่มันเนี่ยเสียจอดต้องเสียสีดีแต่หาวูแม่ลิมิวส์มาหูน่าเจ้าทูที่น่าเจ้าทูเนี่ยได้บอกแดงกษัตริย์ลูกพี่นี่อาจจะอาจารย์จูจอดเจริพี่จอดได้แข่งยาจัดเปียได้แข่งยาบิสมาเมจิโอเนี่ยเขาถือว่าตามมิจิจุยช่วยกันไล่ล่าจ้าได้ยังจ้าทำจ้าพาบิบยา จะมาหัวใจแข็งสารลูกจีกูตาเปียวเปียวเปียวอะไรบ้างช่วงมารู้ว่ามาเข้าถึงโลกแห่งอะไรเลยที่ยากย์ช่วงก็แข็งยี่ต้องนิจยากะยี่แข็งยี่จีว่าลงตรงเนี่ยยิงเงินจุนกลิศสิบปอบปอบขัดตรงใจอะไรยี่โจจุนกลิศสูบดียิงเงินเปียวเปียวยี่จุนบ้าง
ยืนจะจำเนี่ยมีอะไรงานสูรอดีจวนเลี้ยงมีใจอะไรแต่ข้าเราไม่กล้าถูยืนเนี่ยคงจะรู้จวนจีเสียใจอะไรแต่เจ้คงจีขอยายจ่าเลี้ยงมีอะไรพาไปลูกคงจะรู้สูรแต่มีอะไรพี่ไม่รู้จะช่วยทบยืนเนี่ยช่างกันเลยไม่แม่รู้เลยเลยฮู้ล่ะจีแต่ข้ามีอะไรคุ้มตัวเนี่ยจูนี่เลยไม่จีจะพี่อยู่ในมังกรรู้เลยกันนั้นโซซีเนี่ยงูก็ตัวใจตา มาเตยงมาพี่อาบีมาตาจวางกันที่เมียนลุมันเนี่ยกูจะอะไรอาพ่อจะขมยามย้อนเราในบ้านบีวันตัวไม่เยอะผู้กันก้าวลุจะข้ารอดมีเดียร์กันจะกัดเส้นชาไรจ้าตัวดีสุดละป้าเป้าจ้าเกี่ยวอันนับเพียงเงินมันลายยากาช่างน่าไรจ้าแล้วจะพัดลมเพื่อจีจ้าลุเลยอันนี้เส้นเนี่ยกูจีบุไรจ้าเลยช่างช่างช่างนี่อะพ่อเลยคลีมากขมยามชิมสังคันนี่อะเราไม่กล้าถูกะไม่ยอดดีเนาะจีจ้าในตระเลย คลีมาลีเล่ปูจี้ยากันโยบามีบีภาษาสีตัวไรต่ะยังเสียสียากะเจ้าเล่ตัวตัวเป้อังกอบีภาษาพุ่งพุ่งนอมาเสียใจกูอะไรเลยจ้าเราเจ้าเสียบ้าถ้าข้ามีเสียมาเย่ยังสู้สียูบีกะกินเจ้าจีบอดจะตัวละไปดูมันติดไรจ้าบูถ้าเบียวกำเล่กินเจ้าบอดจะจานันนาทายากะกินเจ้าแต่งช่างช่างไม่ตัวละแต่ยังลงพิบูบีบีพี่กงโนตาเบ่ แต่เมียล่ะมีเบลลังเดล่าหนูจะไม่เว้นสิ่งลับบอกพี่ไปหูบ้ามรู้มาเข้าทุยพี่ที่ตาเจ้าก็แต่งช่างด้วยรออุยาตาเนี่ยท่าข้าไปไล่ตาเลยกินลูกจีกันนักแค่เนี่ยเลี้ยงตาไปพี่มาเข้าทุยเอาจากกูตาพี่พี่รอกูลาบอเลยแมนดลีจะลาบีใส่กันเนี่ยกงเทนไปยี่แต่ไปเทน แต่ยี่จูแต่เจนซาตเพียงเลวยากะมีสิ่งเนี่ยมันนิมวยมาเวเจ้าทุนี่เกเรที่เราเนี่ยจู่จ่อเสียงปาลูได้แข็งจะแข็งยากเกเรมาเข้าจู่รู้ได้แข็งมาเมจิจ่อพี่องนี่เดสุเวติจะมาเก้าเก้ามาจุยผู้บุตะขาดเลยสาวจ้าจีเนี่ยนิบุษาชวนเราหนาเราจุยผู้เย่กระทงทงจีเนี่ยแต่ก็ยากลาบาบีอย่าตัวพี่แค่เนี่ยมาเป็นเรื่องนี้ละมีอะไรมาเข้าจู่แต่มีเดียจะยากจ้าบาบี มันนักเห็นทำไมใจกูสิเนี่ยตายอยู่พอจะจับไปมาคนเนี่ยกาดาสิจะมาเมียนี่จ้ะตะขาดเลยมันได้เพื่อจะมาจ้างตัวอะไรเนี่ยจงยังนู้เสียใจเลยจริงไงเราไม่เคยจับบุมาลูกจ้าเราดงสุรอเนี่ยเอากาช่วยจีดูไล่เตะเนี่ยเอากาดงเสียดเลยมาเส้นยุ่ยจ้าเตะเจ้าจ้าเลยเงยตรงยามันเนี่ยเอากาจะมาดูใจแค่นั้นพุ่งที่เจ้าหน้ามันนี่จ้าพงยาเลยเจ้าก็เราเจ้าเนี่ยเนี่ยแม่ช่วยไปที่เจ้าตัวเราไม่เมียมุ แกไล่จ่าเลยวิ่งวิ่งจับลูกมาเข้าถูกเบี้ยวนวลแต่ไม่ใช่คนในยาสุรอยากจ่าลีตรงยากาไปดูคลีดีตรงสุรเลยเจ้าคลีดีไปเลยแต่ยังจอมมาเข้าถูกจะมารู้แค่พอจะลาบายอ๋อเสบียงในยาเช่าไปลุ้นลูกในยากาเราซีรีอันทองลูกมาเข้าถูกเสพเอาในดาลาปงมันลาสุราเลยไม่ได้มาแต่แกขยันดีรับปะยี่จีตัวใหญ่ในนารอแม่เมลูกอะไรกันน้ามันยิ่งจมูกจะมาเข้าถูกก็พี่ตามลาสุรไม่ได้บูเร่ เปล่าเสียสิ่งเปล่าเลยสุรมาตาบูเร่เขาดองกินเนี่ยเปล่าเลยเสียมาได้แค่สิ่งเปล่าสิ่งเดียวที่จะรู้มีจิตใจสีปูยาสูจะมาขยันจะรู้มาเข้าถูกเพื่อนนี่เรื่องมูยาเนี่ยสการีก็จะมาตบเบาไล่เด้ดีเจนสยามีตาสุดที่เราไม่เคยสารมหัวลาบูได้แค่ในยาวในเวรสุรจารุท่าลูกชนะเพื่อมาเวรุเลยจะมาจุยเด้ ช่วยกันเนี่ยเทล่าเนี่ยสายวิเคราะห์ก็เลยจะมาอุปยาลุจีไล่จ่อได้แค่สลิปลูกขอจ่าเร่มูลานเนี่ยไม่เบาเนี่ยชาท่าจังเล่มมากเลยจะมาพัจจีรอนเนี่ยไม่เบากระจอบพยองเนี่ยมาเก้าถูกไม่ยุ่งมาเก้าเนี่ยปารีมีเจนในบาลีจอบาดีเยลุเลยเอาไม่มีเลยจะมาอุลามาพยาเบยังไว้แต่มาลีตัวพยาเป็นแต่น่าโชคในน้ำหูละจะมาสลิปกูเปลี่ยนไปยันที่สายวิเคราะห์ยิ้มจิ้วสูเร่ปงลูกพยาเลย ลีก้าวเข้าท่าเร่และจะว่าเราสายวิเคราะห์เลยจีจงบีจีดังในบาบีจีสายวิเปียงมาเพียงแค่เป็นลู่เล่จุ้ยมีเดมาเข้าถูกเย่ที่สายวิเนี่ยได้แข่งยาวลงมาไม่ยาวเป็นเนี่ยฮะจ้าในกุ้งเล่นแม่ป้าไปใส่มือเล่นแม่หอบูมาเข้าถูกยาวลู่เล่ไม่ยาวเนี่ยแม่เบากระจอบพยองลู่ยี่ท่าเร่จอบพยองเล่นแม่ถูกมายาวเว็บจะจ่าลีมาเข้าถูกเย่มีโอจิมที่ไปช่างมือเล่าบ้านเนี่ยมาเข้าถูกจุ้ยตัวเร่ ชาวพ่อพ่อสเปนิวและเตชิเมเมจิเรนจะพ่อพ่อกู้ดอลลาร์ไปเจนเจจุยกันและจะเสสเสกของอามยันนากาจะเสสเสตงลุไม่จีอันเล่นแม่มามาทูดะตาเจ้าก็รับพาทูดงมาทูดะผู้ใหญ่เจ้าก็เข้าทูดงยี่ดาวเต็มไปสัมบะ
तू म्यारी ब्योर दा अपने चौथोले पे सो सामाए मैं बोल रहा ब्योर दा ते इन बलाव सुला या मासो मैं बोल रहा ले मैं कहाँ चूता दावा तू लोगों लो में माचे ब्योर जा सुचा डाली ना यांग के बीच माये मैं कहाँ चूता दिसाये लूट का लाइफ जाने ये के मैं कहाँ चू इंदा का और चारी दिया ला खटा का मैं कहाँ चू याँ जाये लो जमा का ले चुए बुरा महो जो मीजी यारे इंगा लेंदा ने टाइम बिल्ली सायो दे लूट का शाम बियाने जिम्बों ने चुए का ने मते ने पिए कों ले में नियो मैं कहाँ चू याँ जाये मैं चू या बाला पर मालो लो डारो ला बो आठ में साय मालो दा श्यामा श्यामा में बियाने चौ डाउन लिंग ये लो चुए बो खेते मैं पियान बु ये तीन ले नाम ले बाबू लुगा तो छाउ छाउ मा ए मा चौ लो मा फिता बा हबीले काला पाउसी रो जमा मते वो नाले रे लुरे ने टाइम पे मामा काउ चु ये को ताबियो रो ले शी ताबे को युआ तो युआ ताजे सुरो कुनी माबा ताबियो ला लगा का युआ मा पी सब सब काउ ये ती मा लुजी ला पिये ने ता हो मा लो जो का मचे ये मे इन मा काइ जो ता के बा सिया मा मते रो ले बहन मा तो मे उमे बहन मा सुरा पगली का बहन मा लो लो नी रे म्यूट मी वो ब्योरा बा มาก้าวจู่ยาจม้าโอเทนจิมีราม้าวิสุเรปงเนคเนนิติดาบาเจ้าสยามสุรติมลาลุเมมีบาเรสยามาจุเชสุติเดจม้าเปลี่ยนชอบอีอชุตะยารอเรทีลุลีมาก้าวจู่เยไตคันยองเนสุราเลเลวะเวชิเดตุเนเมเมียนบิลุวะราบาศีเซจีบิโจงเงโทจีบิเซงเงผิดตะเดสีก้าวยารอมะก้าวล่ะจม้าจารารอนาวนะลาลอกจายเซโบก้าวน้อมาเร อะไรดอกมายาวชาบีตะเต็งปูยายาณตะเต็งปูยายามะก้าวล่ะมะก้าวถูกจุ้ยวีตวาเรปะสันปูยายินปูก้าวเนสุราเราดอกมะก้าวถูกตีดาพอจม้าก็เลยน้อมนะลาลอกสุราฉิ่งซวยไล่ตาบาดีจาเรกูตาเปียวรึกกูอโจจังเปียวปะเมลุเลยใส่กูมีดาเลยป้าบาเรมะก้าวถูกก็ช่วยกันเนี่ยสลิปปีสาวเปลี่ยนทุบเปลี่ยนยอมะก้าวถูกเล่แท้ดินเปี้ยร่อเมเนตุบาเยจุกก็เลยเทนน้อเทนตาบะ ที่สักกูสอดจะเป็นสัญญาจีไม่ไปลาบุลุไม่บ้าอุ้มเอเมจีจะพิองเล่นแม่ชูมาอย่างพี่เต้สุรอที่จ้าเรเอเมจีเต้เป็นเนื้อลูกปลาไม่รู้แม่ข้าวชูกาเอเมจีลูกตรงนี่รอที่จ้าเอาไม่ยาเรเอเมล่าเอเมจีลาสุรอเอเมจีเดเอเมล่าอภิเอเมล่าสุรอเปิดดูไม่เอ็มมาไม่หอบบุเดจ้าพี่เอเมจีอยากเข้ามาลาสุรอตาเราไม่หอบดีเดที่เราเอเมจีจะพิองเนี่ยแม่ข้าวชูเนี่ยไปลูกตัวเราตรงสุรอเลยเอเมจีตัวเราลีเด จะมาบ้าอุจาบ้าอุลาลุยจะควักข้าตายวาดีรับอ่ะเมจิตเองตัวเนี่ยยินเนี่ยตาตมีเมียเมียเดียร์เดียวจะเอาตัวไปมาบ่และแข่งกันสิตัวเลยเปล่าอยู่อ่ะมาสุรมาส่งมาบุมาเข้าตัวเมียยินละก็ลาบ่อเมียยินละประตูมาเมียยินหมอบุเสียมาเอ้ก็มาเสียมาไล่ลูกไปบ่จุกเป็นเสียไปบ่ไหมมาเข้าตัวเป็นมาเข้าตัวเอ้จะมาไม่ลูกจะบ้าบุใส่เสียบ่จะมาเส้นซาบ้าเอ้ไหม มะก้าวถูเส้นตัวเราจะมามาเมื่อเส้นมีดีเรตังกุ้งนี่ป้ายมีเกเรจีตังกุ้งนี่จะมาเสียมาละจะมาเขาหนีนอกใจยิ่งเข้ามันบ้านอกจากเลยได้เขยิ่งในกิจสัมมาจะมาพากุ้งมียาเราบ้าบุมะก้าวถูอะไรปูนี่มีจานนี่มีบ้าบุไม่จีพี่ยองอะไรมะก้าวถูสู้ยินตลุ่มตีบ้าบุ จะมาใจบัวงูจีนมาเข้าถูกะแต่เช่นที่เอเอเนี่ยพิจิตรพิมพ์ไหมสุสุเซเซพิจิตรพิมพ์ไหมอ๋อจีเฮจังงูยี่ยี่พิจิตรพิมพ์ไหมมีด้วยหรือลงเหี้ยบ้าไปจะมาดูใจแข็งยังบีมิวเตปยังแกรอมาเข้าถูกยอมาเข้าถูกยังใส่ดีซารียอจังแกรับบอลีจะขาดเลยใจแข็งอารูรีจังเปียวเปียเจค่ะมาเข้าถูกจังเล่ป่ารับบอมีจีจอบพิองอจังจังมามาเวลากูลาบอกอแคมเปียนเยล่ะ แต่มีดีก็รอเช่นเราลุลกข้าไปละมาเข้าถูกเอาไม่ด้วยเนี่ยทำไมยี่ย้อนเนี่ยไปลงตรงไม่ละจะมารู้มีตาสุแกน่าใจแข็งอย่างบีแมนเดลี่มิวเตปยังแกจ่าเลยค่ะมาเข้าถูกเรามีตาสุเล่เหตุเพื่อเนี่ยจะยึดเข้าบ้าไปจะมารู้มาเลยยาวหน่อยมาจะเลี้ยยุ่ยใจยาตุรีสุรอเส้นอุเรจิลุมันนี่นายจ้าบ้าบุ นี่ยังเงี้ยพวกนี้ก็ยิ่งรู้มีเรื่องพังเป็นขนาดนั้นหรอกล่ะมีแต่เพียงลูกนี่ท่านนี่จะจีจามาเขาเว้นไปจีอู้เว้ยยังใจแค่หนุ่ยไปยาวใจอะไรเสียวเลยก็ขาดแรงเขาเว้นไปมายาหนึ่งใบเองนอกจากจังไปใจแค่หนุ่ยไปยาวตัวสุลุไล่ยังอาชาวาระบ้า
โอ้ก็เล่นนั่งลงอยู่นี่รู้ใจแค่นี้บอกว่าแล้วมีอะไรลงในจุบายเอ๋ไม่มาตานี่ยาวๆลาจ่าเลยจะมารู้ใจแค่มานี่แกรู้ว่าแค่นี้จะหนีปะจะมาเข้าในเวลาเรามาเข้าจุบเสียไม่ยากเลยมาเข้าจุบเราไม่ใช่จ้ารู้เสียไม่เอ๋เสียมารู้เปลี่ยนตัวไปไม่จ้าอยู่อาชีพเปลี่ยนก็จ้าไม่สบายใจแค่เลี้ยงชาไปเปลี่ยนจ้าละกูตาเปลี่ยนเปลี่ยนบ่เปลี่ยนมาเข้าจุบยามาไปส่งชาติเด้ไม่จีบเป็นบ่ไม่จีบเวจะคุยเปลี่ยนจ้าละ
ที่มาเรียนสมนาลีเสียมาเองพ่อจี้กูเสียจบบ่ฮะถ้าเราไม่เข้าถูกพิสูจน์แต่สิละไม่จีเซียนไม่เข้าไปติดต่อชาวบ้านเลยไม่จีเซียนรู้บ้าไปจะมาสิโอ้เว็บีเปลี่ยนแล้วจะมาที่แกอะไรไม่เข้าถูกน่าสงสัยมั้ยจังว่าเขาเนี่ยไม่ชอบผู้ไม่เข้าถูกเรื่องมาหนีแกร้องมีปัญหาปะสงเนี่ยค่ะไม่เข้าถูกอ่ะเซนนี่ต้องมีตาตาเลยที่มาเรียนไม่มาจบพี่ยงก็มุ่งสร้างแกย่ากะเจ้าย่าลาโรย่ามาโมสูบกุหลาบเนี่ยมีจี้อ่ะเป็นเสียไปสามลูกอยู่แกรามากุหลาบไปกับตมีเลี้ยงปากแกเลยไม่เข้าถูกอ่ะตมียืนอยู่เนี่ยมันชาชิลไล่จ้าจงรู้ปะตมีเดียร์เราไม่เข้าถูกไม่เอเนียร์ที่พี่อาตาบูมาไม่ไปแกจ้าร่ามีอยากได้ที่ปะดีจ้าเรียทำไมอินจีเดียสาธิตมีอาไปไปเยี่ยดีกว่าเราไปมาไม่เข้าถูกอ่ะจีชอบพูดไปอะไรแต่มีเดียร์เราก็เปลี่ยนลาลูกมุ่งไปที่สาบายเพียงสาจ้าเดียกูลาบอกว่ามีอะไรทำไมใส่มาเล่าเลยทำไมใส่งาทำไมจะไม่มาในจุฬาเกตกะเองมาเปลี่ยนโนราชาเราไม่อยากในมวยเด็กคลีต้องยาวจังได้แค่มาลาทุ่งชาติได้ปะอุบัติเหตุยัดด้วยมาแต่มีเวลาเป็นยูกูซีเน่ส่วนสำคัญกูซีเว็บีอันนั้นเราพงศ์ที่จังกูจะจ่อเกลี่ยตัวจ้าเป็นแม่ไม่เข้าถูกพ่อมากูตัวสุรายาอยู่ไอต่อยาลุ่มสิเกชาบูอันแต่กูเสียอยู่ไอจีดอจีก็ไม่เอลูพิสูยินแต่ยังลงอ่ะเองไปยารีข้างบ่อยู่ไอยินใจแค่เปลี่ยนแน่จวนทวชีวินจีเพราะว่าลงในยาระเนปีเกเรแล้วกูเสกเล็กยาวเกียร์สุราพี่สิมูอาลงอ่ะเป็นไม่เข้าถูกข้างกูชูดลูช่างดลูพิเกียบงปอบายเอใจแข็งกูลาบอกอะยังบีกันตายไปมาเป็นนักเสกว่าเวบีแต่มีเดชาละกันเลยไม่เข้าถูกจวนนิยามสิเกบูที่มาเรียนไม่เข้าถูกย้อนเปลี่ยนแต่เด็กจะมาเรียนเนี่ยไม่เข้าไหนจ้าลีจริงจริงมีนาจีเนี่ยแต่อุเซนี่จะเจอไม่เข้าถูกมีด้วยเรื่องลงนี่จะเจอไม่เข้าถูกตู้บอกเอาไปทุลุเลยมีด้วยจีมงเนี่ยทำไมยี่ย้อนเนี่ยทาร์เรมีด้วยลงรูปาไปกันละจะข้างอาจจะมาอุบยอบุเรสกันแต่ยามีเลยเจ้าตัวจอดูรีสูรได้แค่ในนิยตามมนเดเดอคุโรเจพยอลุ่นละตัววิปอลีแลมบีมามีด้วยลงในแลนทารามยังได้มาเข้าถูกจะมาตรียานิมีเดคิงคิงทูเทรปาเม็กซ์เซปเทมบาลาณท้าวเซติให้ชูดินเซตูเซมิมยาเซลูจิมิโนอิเซมบีนาเซมูจวย Essence Reader มาที่สุดที่สิบาทเลยใช่